มาเบิ่งบรรยากาศ หลังจากเฮ็ดคลิปแล้ว ก็กลับบ้านเด้อจ้าบัดนี้ ผู้หนึ่งก็แบกจก ผู้หนึ่งก็แบกเบ็ด ย่างต้องแล่งต้องแล่งอยู่จ้า แต่เล่นตันเล่นตันเล่นตัน ย่างเมือนำกันนี่ล่ะจ้า เที่ยงแล้ว หาเฮ็ดคอนเทนต์ วันหยุดพักผ่อนของน้องลีโอ คือเฮ็ดคลิปซอยแม่จ้า บรรยากาศมื้อนี้ก็แดดจ้าจ้าเลย ก็ประมาณนี้เลยจ้า ลีโอกับไอ้พี่เก้าก็เป็นคนขยัน สรรหาเฮ็ดคลิปตลก หาคอนเทนต์ ไปเบิ่งบรรยากาศนำกันเนาะจ้า ฮ้อนแฮงเด้อจ้ามื้อนี้ ลีโอ สวัสดีครับเอฟซีเลยติล่ะ สวัสดีครับเอฟซีเลยติ น้องลีโอเมื่อยแฮงว่าหิวน้ำว่าซั่น กำลังจะกลับบ้านแล้ว นี่ก็เป็นสวนปาล์ม บ่แม่น ขอโทษค่ะ สวนยูคา ไม้ยูคาจ้ะ สวนไม้ยูคา แบบสวยเลยจ้ะ บรรยากาศแบบดี ฮ้อน ฮ้อนหลายจ้ะ ไปหาเฮ็ดคอนเทนต์ ตึกเบ็ด พาน้องๆ เขามาย่างเล่น รับลมชมวิวแบบธรรมชาติ เพราะว่าอยู่บ้านหลาย ก็เล่นแต่โทรศัพท์เด้อจ้ะ เพราะว่าหลีกเลี่ยงให้เด็กๆ ได้มาเฮ็ดกิจกรรมผ่อนกับการเล่นโทรศัพท์เด้อจ้า มื้อนี้ก็จะขอจบแค่นี้ก่อนเด้อจ้า ขอบคุณหลายๆ ที่เข้ามารับชมคลิป ขอบคุณหลายๆ ที่เข้ามาติดตามช่องของโอนเด้อจ้า